నమస్తే అండి, నా పేరు మహాలక్ష్మి. వెల్కమ్ టు స్మాల్ వరల్డ్. రెగ్యులర్గా నా వీడియోస్ని ఫాలో అవుతున్న వ్యూవర్స్కి, సబ్స్క్రైబర్స్కి అందరికీ ధన్యవాదాలండి. ఏంటంటే వ్యూస్ బాగానే వస్తున్నాయి, సబ్స్క్రైబర్స్ కూడా నెమ్మదిగా గ్రోత్ అవుతుంది కాబట్టి ఇలాగే మీ ఎంకరేజ్మెంట్ ఉండాలని కోరుకుంటున్నాను. ఈ ఇన్స్ట్రుమెంట్ గురించి చూపిస్తానండి. ఇది వచ్చి 2in1 స్ట్రీమర్ అనమాట. ఇది ఫేషియల్కి, ఫేస్కి వాడుకోవచ్చు, ప్లస్ బట్టలు ఐరనింగ్ కూడా వాడుకోవచ్చు అనమాట. వీటిల్లో ఇట్లాగా ఉంటుంది, 2in1 కింద ఇట్లాగా ఉంటుంది అనమాట. ఇప్పుడు మీకు డెమోలో చూపిస్తాను నేను. దీంట్లో ఇట్లాగా బట్టల ఐరనింగ్కి ఇది వాడతారండి. ఇట్లా ఎదరు సెట్ చేసుకొని దీంట్లో మెజర్మెంట్ కప్ కూడా ఇస్తారు. ఈ మెజర్మెంట్ కప్తో మనం వాటర్ పోసుకోవాలి. వన్స్ ఇందులో వాటర్ పోసిన తర్వాత ఇట్లా వంచడం కానీ అట్లా చేయడానికి అవ్వదండి. దీన్ని ఓన్లీ స్ట్రీమ్ ద్వారానే వాటర్ అంతా ఆవిరైపోవాలన్నమాట. ఇట్లా వంచి ఇలా బట్టి ఇలా చేయడానికి అవ్వదు. ఇదిగోండి, నేను 100 ml ఒక కప్పు వాటర్ పోస్తున్నాను. క్లాత్ ఐరనింగ్ కూడా కావాలి కాబట్టి ఇంకో 100 ml పోస్తున్నాను అనమాట. ఇప్పుడు స్విచ్ అక్కడ ఆన్ చేశానండి మెయిన్లో. ఇదిగోండి, జస్ట్ ఎక్కువసేపు కూడా అక్కర్లేదు, ఆన్లో ఉంది. ఇప్పుడు ఇక్కడ వాటర్ బాయిల్ అవుతుంది కూడా తెలుస్తుందండి. మనం ఫేస్కి ఇప్పుడు కోల్డ్ కఫ్ ఉన్నప్పుడు క్యాప్స్లో ఒకటి వేసుకుంటాం కదా, అది కూడా వేసుకోవచ్చు అనమాట. ఇలా మీకు అది ఒకటి వేసేసుకొని ఇలా ఫేస్కి స్ట్రీమ్ ఇచ్చుకోవచ్చు. చూడండి, మీకు స్పష్టంగా తెలుస్తుంది. లాంగ్ డిస్టెన్స్లో కూడా పెట్టుకొని చేసుకోవచ్చు అండి. ఒక 2-3 అడుగులు డిస్టెన్స్లో ఆవిరి బాగానే వస్తాయి. మీకు తెలుస్తుంది కదా ఆవిరి. షర్ట్ చూసారా, బాగా నలిగిపోయింది. దీన్ని చూసారు కదండి, ఇందాక మీద షర్టు మొత్తం తగ్గింది. ఇట్లా మొత్తం మనం ఐరనింగ్ చేసుకోవచ్చు అనమాట. ఇట్లా షర్ట్ దగ్గర తగ్గించుకొని ఇట్లా ఐరనింగ్ పర్పస్కి స్ట్రీమ్ చూసారా ఎంత ఇదిగా వస్తుందో. మీకు నా వీడియోస్ నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.